오늘은 토종닭으로 닭 백숙을 한번 끓이려고 그러거든요. 몸보신 하려고. 더위 먹어가지고 저기 백숙 푹 과가지고 몸보신 하려고 토종닭을 샀어요. 이게 토종닭이라 이거 해놓으면 맛있거든요. 이거 사면은 손질할 때 여기 이런데 기름이 있어요. 이렇게 기름 이렇게 다 제가 시간 많이 걸리니까 대충 다 떼어서 손질을 했는데, 그리고 여기 날개 여기 양쪽에 다 잘라버리고, 여기 속을 깨끗이 파야 돼요. 여기 속을, 여기 속에 이게 피가 이게 퍼파 이게 있으면은 맛이 써 맛이 없어서 이게 싹 깨끗이 파내야 돼요. 여기에 깨끗하게. 그리고 기름 이렇게 기름 있는 거 싹 다 떼어내야 돼요. 기름 이렇게 다 잘라내고, 여기 요거 똥꼬 요거 가위로 잘라버렸어요. 요거 꼭 잘라버려야 돼요. 그리고 여기 이렇게 기름 있는 거는 다 떼어버려야 돼. 기름이 여기 많이 붙어 있으니까 이렇게 기름 싹 다 떼어버리고, 이렇게 기름이 이렇게 많이 붙어 있잖아요. 이렇게 이 기름 다 떼어버리고, 저는 그냥 찹쌀 안 넣고 거기다가 물에다가 이렇게 싹 손질해가지고 한 30분 핏물 빼느라고 담가놨었거든요. 그렇게 해서 깨끗하게 손질을 해야 돼요. 그래야지 이게 냄새가 안 나요. 이게 여기가 이렇게 깨끗이 손질을 해야 여기 이렇게 깨끗이 손질을 해야 냄새가 안 난다고요. 이게 여기 이렇게 깨끗이 여기 속에 이렇게 허파가 이렇게 들어있는 거 깨끗이 손질하고, 여기 다 기름 떼어버리고, 여기 목 있는데도 여기 기름 이런 거 이거 다 떼어버려야 돼요. 이렇게 다 떼어버리고, 이렇게 해가지고 저는 이거 손질을 하려고 여기를 좀 갈랐어요. 이렇게 해가지고 여기다가 저는 양파를 그냥 여기다 하나를 이렇게 넣을 거예요. 안 자르고. 그리고 이게 오가피예요. 자연산 오가피. 다른 거 많이 안 넣을 거예요. 이렇게 오가피 이렇게 3송이만 여기다 속에다 넣고, 이게 오가피를 넣으면은 잡냄새도 안 나고 아주 그냥 몸보신에 좋은 거예요. 이게 이렇게 3송이 깨끗이 씻어가지고, 그리고 대추는 보약이잖아요. 이거는요. 대추는 몸 차가운 사람은 이거를 많이 먹으면 좋아요. 여기다가 열알 여기다가 꼭꼭 해서 꼭 채워서 넣고, 마늘 좀 많이 넣을 거예요. 이렇게 2주먹. 마늘이 최고거든요. 이게 마늘 이렇게 해가지고 과가지고 고기는 먹고, 이렇게 해가지고 끓는 물에다가 이렇게 넣어요. 이렇게 해가지고 1시간은 끓여야 돼요. 이게 토종닭이라. 이렇게. 이게 이게 청주거든요. 청주를 한 3스푼 정도만 넣을 거예요. 이렇게 1스푼, 2스푼, 3스푼 잡내를 없애기 위해서. 이게 자연산 천일염인데 요거를 조금만 넣을 거예요. 그냥 넣고 이렇게 간을 미리 맞추면은 이게 맛있거든요. 닭에다가 이렇게 또 닭으로 또 스며들고 해가지고, 이렇게 해가지고
30분 정도 푹 봐가지고 원래는 압력솥에다가 하면은 한 25분 정도만 끓이면 되거든요, 이게. 근데 지금 내가 이렇게 좀 보여드리려고 냄비에다가 하는데, 해 드실 때는 압력솥에다 하세요. 그러면은 압력솥에다 하면 한 25분 정도만 끓이면 되니까, 저는 이거 보여드리려고 제가 여기 냄비에다 하니까, 냄비에다 하면은 한 40분에서 1시간은 푹 과야 돼요. 그래야 이게 익어요. 이게 토종닭이라 잘 안 익어요. 이게 토종닭이라. 이렇게 오가피, 배추, 양파, 마늘 이렇게만 넣었어요. 그래갖고 푹 봐가지고 고기는 먹고 국물에다가 찹쌀 죽을 끓여 먹으면 진짜 맛있어요. 내가 이제 이렇게 해놓은 것만 보여드리는데, 이렇게 해가지고 여름에 닭이 몸보신에는 닭이 최고잖아요. 이렇게 해가지고 몸보신하고, 이렇게 더울 때는 몸보신을 해야 돼요. 잘 먹어야지 더위도 안 먹고 그러지. 부실하게 먹으면 더위도 먹고 몸이 안 좋으니까 이렇게 몸보신 해서 드셔야 돼요. 닭이 최고예요, 닭이. 인삼 넣고 끓여도 되고, 뭐 이렇게 여러 가지 넣고 끓여도 되는데, 저는 인삼하고 황기 또 넣고 많이 끓여 먹거든요. 황기가 또 기력 나게 하는데 진짜 좋아요. 인삼도 좋고. 저는 여기다 오가피도 좋아요. 오가피하고 양파하고 마늘하고 배추, 마늘은 듬뿍 넣었어요. 마늘이 좋은 거니까. 이렇게 해가지고 끓으면은 한쪽 뒤집어 놓고 이렇게 하면 돼요. 그래가지고 나중에 이제 고기는 싹 먹고 국물에다가 이제 찹쌀 시쳐놨다가 야채 썰어놨다가 야채 넣고 죽 끓여 먹으면 기가 막히게 맛있어요. 저는 그렇게 해서 먹을 거거든요. 여기 지금 닭 삶는 것만 제가 가르쳐 드리고, 이렇게 이 토종닭이에요. 토종닭이라 빨리 안 익어요. 압력솥에다가도 한 25분 정도는 끓여야 익어요. 좀 있으면 이게 뽀얗게 우러나거든요. 배추하고 마늘하고 오가피하고 양파만 넣고 삶을 거예요. 청주 좀 넣었어요. 3스푼. 소금도 좀 넣었어요. 천일염으로. 조금 간이 있게 끓이면 간이 고기에 배가지고 맛있거든요. 이렇게 제가 보여드렸으니까 이렇게 끓여서 드세요. 이렇게 이제 저는 이게 이제 한 30분 정도 끓일 거예요. 1시간 한 40분 정도. 지금 끓기 시작하죠. 이렇게 마늘을 많이 넣었어요. 이게 몸보신에 진짜 기가 막힌 거예요. 이게 보약이 필요 없어요. 이렇게 해서 푹 과서 여러분들도 몸보신 하세요. 여름 더위에 지치시지 말고. 저는 이렇게 해서 끓여서 고기 먹고